హాయ్ అండి, నమస్తే. నేను మమత, మీరు చూస్తుంది మై టెర్రస్ గార్డెన్ తెలుగు. ఈరోజు మనము జూన్లో వేసుకోవాల్సిన విత్తనాలు, ఎలాంటి విత్తనాలు వేసుకోవాలి, ఎలా వేసుకోవాలి అవన్నీ ఈరోజు వీడియోలో వివరంగా తెలుసుకుందాం. ఇప్పుడు ఫస్ట్ అయితే మనము వర్షాకాలం స్టార్ట్ అవుతుంది కదండి. ఇక మన పొలాన్ని మనము సిద్ధం చేసుకోవాలి. ఎందుకంటే కొన్ని నారు పోసుకునేటివి ఉంటాయి, కొన్ని అలాగే పెట్టుకునేటివి ఉంటాయి. కాబట్టి ముందు ఈ టైంలోనే పెట్టుకుంటే మనకు చాలా మంచిగా. ఎందుకంటే మిరుగు ఊనే లోపే మనం విత్తనాలు అనేటివి మొలకలు రావాలి, వస్తేనే చాలా మంచిగా మొలకలు వస్తాయి, అవి అలాగే నిలబడతాయి. ఒకవేళ వర్షాలు ఎక్కువ అయినాక మనము వేసామంటే, మిరుగు అంటే మీకు తెలుసో లేదో, మృగశిర కార్తీ వచ్చిన తర్వాత వేస్తే ఏమవుతాయంటే వర్షాలు ఎక్కువ పడుతుంటాయి. అప్పుడు మనం మొలకలు అనేటివి చిన్న దశలో ఉంటే వాటర్ ఎక్కువై అవి మురిగిపోతాయి. ఒకవేళ విత్తనాలు కూడా వాటర్ ఎక్కువైతే మురిగిపోతాయి. కాబట్టి ఈ టైంలోనే 8 లోపే వేసుకుంటే ఆ 8 రోజులలో చిన్న చిన్న మొలకలు వస్తాయి. వర్షాలు ఎక్కువ వచ్చినా కూడా తట్టుకుంటాయి. కాబట్టి అలా ముందే వేసుకోవాలని పెద్దలు చెప్తూ ఉంటారు. నేను ఎప్పుడైనా 4-5 తేదీల్లోనే వేసుకుంటుంటాను. అందుకే ఈసారి ఇంకా కొంచెం లేటే అయింది. ఇంకా ప్రిపరేషన్ చేసుకోవాలి నా గార్డెన్లో. మీ అందరికీ తెలుసు, నేను ఇదివరకు మొన్న మొత్తం ఊరుకోయినా అని చెప్పిన కదా ఇంతకుముందు వీడియోలో. కాబట్టి ఇక అప్పటి నుండి మొత్తం ఒక్కొక్కటి సిద్ధం చేసుకుంటున్నాను. మీరు కూడా ఒకవేళ తెచ్చుకునేటోళ్ళు ఉంటారు కదా, ఇప్పుడు చెప్పానంటే మీరు తెచ్చుకుంటారు అని చెప్పేసి ఈరోజు వీడియో చేస్తున్నాను. ఇంకొకటి ఏంటంటే, ఎవరైనా కూడా ఈ కోవిడ్ టైంలో నిజానికి అంటే బయట పోయి తెచ్చుకునే పరిస్థితి లేదు. ఒకవేళ ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే బిగినర్స్, మీరు ఎలా వేసుకుంటే సక్సెస్ అవుతారు, ఎలాంటివి వేసుకుంటే మీకు ఇంట్రెస్ట్గా అవి అంటే ఏంటంటే ఆకుకూరలు వేసుకుంటే తొందరగా వస్తాయి. మీరు ఒక 4 days ఆకుకూరలు తినాలి ఎప్పుడైనా వీక్లో. ఎందుకంటే ఆకుకూర చాలా మంచిది హెల్త్కి. మీరు ఆకుకూరలలో అసలుకు ఫెయిల్ అనేది ఉండదు. చాలామందికి కొంచెం తెలియక ఫెయిల్ అవుతుంటారు తప్పిస్తే, దానికి కరెక్ట్ మట్టి అనేది మిశ్రమం కలుపుకుంటే ఆకుకూరలు చాలా బాగా వస్తాయి. మీరు బిగినర్స్ ఉంటే, మీకు ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే ఈ టైంలోనే మీరు స్టార్ట్ చేస్తే మీకు అనేది మంచి ఇంట్రెస్ట్ వస్తుంది. హెల్తీ ఫుడ్ తింటే మనం ఆరోగ్యం కూడా హెల్తీగా ఉంటుంది. ఇప్పుడు మనం కాపాడుకునేది ముఖ్యంగా అంటే ఆరోగ్యమేనండి. కాబట్టి ప్రతి ఒక్కరూ ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే బిగినర్స్కి నేను నెక్స్ట్ వీడియో చేస్తాను. ఇవి ఏమేమి వేసుకోవాలని చెప్తాను. ఒకవేళ మీరు బిగినర్స్ అయితే మీకు దగ్గర విత్తనాలు ఉండవు కాబట్టి మీరు విత్తనాలు తెచ్చుకోవచ్చు. కాబట్టి ఈ వీడియో చేస్తున్నాను. ఇప్పుడు చూద్దాం ఏంటివి అనేది. చూడండి, మొదటిగా కొన్ని ఫ్లవర్స్వి చూడండి. ఇవన్నీ మనం నాటుకునే విత్తనాలు. ఏంటివంటే సొరకాయ. ఈ టైంలో అన్ని విత్తనాలు వేసుకోవచ్చండి, అది ఇది అనేది ఏం లేదు. జూన్ నెలలో వర్షాకాలము మనము ఏదైనా వేసుకోవచ్చు. ఇప్పుడు చలికాలంలో వేసుకునేటివి కొన్ని ఉంటాయి సపరేట్గా, కానీ ఈ టైంలో మాత్రము ఏవేవి వేసుకోవాలనేది అన్నీ ఇప్పుడు చెప్తాను. ఇవి నాటుకోవాల్సిన విత్తనాలు ఇప్పుడు మీకు చూపిస్తాను. చూడండి, ఇవి సొరకాయ, బీరకాయ, ఇవి చెట్టు చిక్కుడు. ఇప్పుడు ఏ టైంలో అయినా చెట్టు చిక్కుడు వేసుకోవచ్చు. తీగ చిక్కుడు అనేది మనకు చలికాలంలోనే వస్తుంది కాబట్టి తీగ చిక్కుడు ఇప్పుడు కూడా వేసుకోరాదు. ఇప్పుడు మాత్రం చెట్టు చిక్కుడు మనం అన్ సీజన్లో ఏ సీజన్లో అయినా వేసుకోవచ్చు. ఇవన్నీ నేను నా చెట్లకు విడిసినయే. మీకు చాలామందికి గివ్ అవే కూడా చేశాను, మీకు అది తెలుసు. మీకు చూపించినయే, మీకు పంపించినయే ఇప్పుడు నేను కూడా నా దాంట్లో పెట్టుకొని మీకు చూపిస్తున్నాను. ఇవి చెట్టు చిక్కుడు చూడండి. ఇవి బఠానీ. ఇవి కూడా నేను చెట్టుకే విత్తనాలు వదిలేసాను. నేనేంటంటే ఫస్ట్ ఏదైనా వచ్చినాయంటే కొన్ని విత్తనాలు అనేటివి వదిలేస్తుంటాను. చూడండి, మనం ఒక 10 కాయలు విడిచిపెట్టినామంటే దానికి సరిపోని కాయలన్నీ విత్తనాలు మనకు తయారైపోతాయి ఇంట్లోనే. ఇవి మనకు గోరుచిక్కుడు కూడా నాటుకోవచ్చు. మనము సపరేట్ ఒకవేళ కంటైనర్ రెడీ లేదనుకుంటే ఆ టైంలోనే మీరు నారు పోసుకోవచ్చు. కానీ నాకేంటంటే ఒకటేసారి టబ్బులో పెట్టేస్తే సరిపోతుంది, దీన్ని తీసి పెట్టాల్సిన అవసరం లేదు. దాని తర్వాత ఇది కాకరకాయ అండి. కాకరకాయ కూడా ఇక మీకు పంపించినాయి ఒక ప్యాకెట్ ఎక్స్ట్రా ఉంటే ఇదే నేను వేస్తున్నాను ఈసారి. ఇవి గ్రీన్ కాకరకాయనేనండి, వైట్ లేవు నా దగ్గర, తీసుకొచ్చుకోవాలి, దొరకట్లేదు ఇక్కడ. ఇదైనాక ఇవి బెండ. ఇవి నార్మల్ బెండనేనండి, కొంచెం పెద్ద సైజులో అవుతాయి విత్తనాలు. చూడండి, కొంచెం పెద్ద సైజులో ఉన్నాయి. దాని తర్వాత మనము ధనియాలు. ఇవి హైబ్రిడ్ ధనియాలు ఏం కాదండి, మన నాటు ధనియాలే. ఇవి పాలకూర. ఈ పాలకూర ఎప్పుడైనా కూడా ఇవి కొన్ని అన్ని మనకు విత్తనాలు తీసుకోవడానికి ఇవి మాత్రమే కొంచెం ఇబ్బంది అవుతాయి. చూడండి,
ఏవేవంటే ఇప్పుడు ఈ పాలకూర ఒకటి ఇబ్బంది అవుతుంది మనకు తీసుకోవడానికి, ధనియాలు కూడా ఓ ఇబ్బంది అవుతుంది, చాలా రోజులు టైం పడుతుంది. అన్ని రోజులు మనం పెట్టుకోవడం వేస్ట్. ఎందుకంటే ఇవి తక్కువ 20 రూపీస్లోనే మనం బయట నుంచి తెచ్చుకోవచ్చు ఈజీగా, చాలా రోజులు వస్తాయి. మనం ఒక్కొక్క ఇది ఎలా వేసుకోవాలన్నా కూడా మీకు వివరంగా నేను నెక్స్ట్ వీడియోలో చెప్తాను. ఇది గోంగూర. గోంగూర ఇప్పటికీ నా దగ్గర తెల్ల గోంగూరనే ఉంది, ఎర్ర గోంగూర లేదు, కానీ సరిపోతుంది అని చెప్పేసి వేసుకున్నాను. చూద్దాం నెక్స్ట్ వీడియో వరకు మేము తెచ్చుకోనికి ట్రై చేస్తాను. ఎందుకంటే మేము 5 మెంబర్స్మే ఉన్నాము, నాకు ఉన్న కాడికి సాలే అనుకుంటా. ఎందుకంటే ఎన్ని రకాల ఆకుకూరలు ఉన్నా ఆ రకానికి ఒకరము మనం తినలేం కదండి. మనకు ఎంతవరకు అవసరమో అంతవరకు మాత్రమే కూరగాయలు వేసుకోవాలి. ఇప్పుడు మనము రకానికి ఒకటి వేసుకొని మనం తినలేమనుకో, అవి వేస్ట్ అయిపోతాయి. ఇచ్చినా కూడా వేరే వాళ్ళకి ఇచ్చినా కూడా ఏమో ఈమె ఇస్తుంది అని కొందరు ఇష్టంగా తీసుకుంటారు, కొందరు ఇష్టంగా తీసుకోరు. అలాంటిది ఎందుకు, అందుకే ఒకసారి ఈ గోంగూర వేస్తాను, ఒకసారి ఎర్ర గోంగూర వేసుకుంటాను. ఈసారి అయితే నా దగ్గర తెల్ల గోంగూరనే ఉన్నాయి, అవే వేసుకుంటున్నాను. మనము ఈ మెంతులు ప్రతి ఒక్కరికి ఇళ్ళల్లో ఉంటాయి, కొంచెము నానబెట్టుకొని వేసుకోవచ్చు. కొన్ని వస్తాయి ఎక్కువ రోజులు, ఒకవేళ షాపులలో మెంతులు చాలా రోజులు అయినవి ఉంటే మాత్రమే రావు, కొంచెం ఫ్రెష్ ఉంటే మాత్రం కంపల్సరీ వస్తాయి. మెంతులు వేసుకోవచ్చు. బిగినర్స్ ఏవైనా కూడా ఇలా ఆకుకూరలతో స్టార్ట్ చేసుకోండి, మీకు మంచిగా హోప్ వస్తుంది, చేసుకోవాలని ఇంట్రెస్ట్ వస్తుంది. ఈ తోటకూర చూడండి, ఇది తెల్ల తోటకూర, తెల్ల గింజలు ఉంటాయి ఈ తోటకూర. ఇది చాలా బాగుంటాయి, బయట అమ్మేదంతా ఇదే తోటకూర. దాని తర్వాత ఇంకొక రకం తోటకూర ఉంది నా దగ్గర, ఇది కోయిగూర తోటకూర, నల్ల ఉంటాయి చూడండి విత్తనాలు. ఈ 2 తోటకూరలు ఉన్నాయి. ఆ 2 తోటకూరలు అయినా కూడా మనకేంటంటే మనం వారంలో 2 సార్లు ఇవి తినొచ్చు మనం హాయిగా. మళ్ళీ ఇంకేంటంటే మనకు ఆకుకూరలలో పొనగంటి ఆకు ఉంటుంది, అది ఒక్కసారి పెట్టినామంటే చాలు, అది సంవత్సరం అంతా వస్తూనే ఉంటుంది. కాబట్టి దాన్ని అన్నిట్లా వేసుకోకుండా ఇలా సపరేట్ ఒక కుండీలో వేసుకోండి అని కూడా ఇదివరకు వీడియోలో కూడా మీకు చెప్పాను. కాబట్టి అది కూడా వేసుకుంటే చాలా మంచిగా ఉంటుంది హెల్త్కి. ఇప్పుడు నెక్స్ట్ చూడండి, ఇది బీట్రూట్. ఇది కూడా మనం విత్తనాలు ఇంట్లో కట్టుకోలేము. విత్తనాలు కట్టుకోవాలంటే బీట్రూట్, క్యాబేజీ, కాలీఫ్లవరు ఇలాంటి విత్తనాలు చేసుకోలేము, కంపల్సరీగా బయట నుంచే తెచ్చుకోవాలి. ఇప్పుడు ఈ టైంలో బీట్రూట్ కూడా పెట్టుకోవచ్చు, మనకు చాలా మంచిగా వస్తాయి. పోయినసారి కూడా చాలా బాగా వచ్చినాయి నాకు, కానీ మా దగ్గర పిచ్చుకల దాడి ఎక్కువ నాకు, నేను వేసుకుంటే అవి తింటూ ఉంటాయి. కాబట్టి అయినా సరే వేద్దాం, అవి తినంగా మిగిలినవి మనం తిందాం, ఏం చేస్తాం ఇక. ఇవి బ్రింజాలు, దీని ఏంటంటే బ్లాక్ బ్రింజాలు, ఇవి రెడ్ బ్రింజాలు, ఇవి ఇట్లా 2 రకాల బ్రింజాలు. ఇవి మర్చిపోకుండా ఉండడానికి ఇలా కవర్ మీద రాసుకొని పెట్టుకోవాలి. ఇలా వేసుకుంటే ఏంటంటే దీని లోపల ఉన్న మాయిశ్చర్ కూడా వెళ్ళిపోదు, ఇట్లా కవర్లో పెట్టుకుంటే మనకు నెక్స్ట్ వేసుకోవడానికి కూడా మనకు విత్తనం అనేది మంచిగా మొలకొస్తుంది. లేదంటే ఇలా సీసాలన్నా పెట్టుకోవాలి, ఇలా ఉత్తగా మాత్రము అలాగ ప్లేట్లో మాత్రం వదలొద్దు, ఎందుకంటే దాని లోపల ఉండే తేమ వెళ్ళిపోయింది అనుకో ఆ విత్తనం అనేది మొలక రాదు. మనం కొంచెం మంచిగా డ్రై అయిన తర్వాత తీసుకొని ఇలా ప్యాకెట్లో వేసుకొని పేరు రాసుకుంటామంటే మనం మర్చిపోకుండా ఉంటాం. నెక్స్ట్ క్యారెట్ కూడా చాలా బాగా అవుతుందండి. మీరు చూసారు కదా, నా క్యారెట్ వీడియో కూడా ఉంది. నేను ఒకసారి తెచ్చుకొని ఇవి కూడా మనం విత్తనాలు తీయలేము, చాలా రోజులే టైం పడుతుంది. ఓపిక ఉంటే తీసుకోవచ్చు, ఏంటంటే దాన్ని వదిలేసేయాలి. ఇక కింద మన క్యారెట్ ముదిరిపోయింది అనుకో టేస్ట్ అంతా ఉండదు. ఎందుకు ఇవి ఒక 20 రూపీస్ పెడితే ఇంత ప్యాకెట్ వస్తుంది, మనకి ఎన్నిసార్లు వస్తాయి. ఇది ఒక్కొక్క విత్తనం తెలియక మీకు ఇంతకుముందు చెప్పాను కదా, ఒక్కొక్క దగ్గర చాలా వేస్తే అన్నీ దగ్గరికి అయిపోయి చిన్నగా వచ్చింది. తర్వాత తీసి వేద్దామంటే మనకు మనసు ఒప్పదు, ఎన్ని తీసినా ఇవన్నీ వేస్ట్ అయిపోతున్నాయి కదా అనిపిస్తుంది. అలా కాకుండా ఈసారి ఒక్కొక్కటే వేస్తాను, ఎలా మట్టి కలుపుకున్నాను అవన్నీ మీకు వీడియోలో చూపిస్తాను. ఇవి బెబ్బర్లు అండి, బెబ్బర్లు కూడా ఈసారి మళ్ళీ వేద్దామని అనుకుంటున్నాను. ప్రతిసారి వేస్తాను నేను. ఇక ఇవి కొన్ని ఉన్న ఇంటి నుంచి మా అమ్మ తెచ్చింది, చాలా బాగుంటాయి ఇవి టేస్ట్. ఈ బెబ్బర్లు కూడా ఈసారి వేద్దాం. ఇవి కీరా కూడా అసలు చాలా మంచిగా వస్తాయి మనకి ఇంట్లో. ఏంటంటే నాకు ప్రతిదీ వీడియో పెట్టలేకపోయినా నేను చూపించడానికి, ఈసారి మాత్రం మీకు అన్ని చెట్లది వీడియోస్ది ప్రతి ఒక్క చెట్టుది నేను అప్డేట్ మాత్రం ఈసారి కంపల్సరీ ఇస్తాను. ఈ విత్తనం ఎవరు తెలుసుంటుంది మీ అందరికీ, తెలియని వాళ్ళకి చెప్తున్నాను. చెమ్మకాయ అంటారు చూడండి, దీన్ని చాలా రోజుల నుంచి వెతకంగా నాకు ఒక్కటే గింజ దొరికింది. చూద్దాం ఇది వేస్తే వస్తుందో రాదో చూడాలి. ఇలా ఇడుస్తా చూడండి, ఫస్ట్ వచ్చే బీరకాయ ఇలా వదిలిపెట్టేస్తే చెట్టు పైననే మనకు ఇలా మొత్తం ఎండిపోవాలి. మొత్తం ఎండిపోయినాక చూడండి
సౌండ్ ఎట్లా వస్తుంది. అలా మొత్తం రెడీ అయినాక ఇక విత్తనాలు చాలా రోజుల వరకు అసలు దీన్ని ఓపెన్ చేయకపోతే విత్తనాలు అనేటివి ఖరాబ్ కావు. మనకు అవసరం పడ్డప్పుడు మాత్రమే తీసుకొని పెట్టుకోవచ్చు. ఇలా వదిలే నేను మీకు చాలా మటుకు మీకు గివ్ అవే చేశాను కదా. నా దగ్గర ఇప్పటికీ కూడా నా దగ్గర 3 ఉన్నాయి ఇలాంటివి మొత్తం కాయలు. ఎందుకంటే ఎవరైనా అడిగినప్పుడు ఇవ్వచ్చు కదా ఇంట్రెస్ట్ ఉన్న వాళ్ళకి అని నేను ఎప్పుడైనా నాకు మంచిగా అనిపించిన కాయని వదిలిపెట్టేస్తూ ఉంటాను. ఇప్పుడు మీకు ఎలా తీయాలనో కూడా లాస్ట్కి చూపిస్తాను మీకు. ఇది చుక్కకూర. చుక్కకూర కూడా ఎంత బాగుంటుంది అసలు టేస్ట్. చాలామందికి తొందరగానే ఫ్లవర్స్ వస్తున్నాయని నాకు ఇదివరకు కామెంట్లలో అడిగారు. కానీ అలా ఎందుకు వస్తాయో కూడా మీకు ఈసారి మట్టి కలిపి మీకు ఈ విత్తనాలు పెట్టేటప్పుడు మీకు చూపిస్తాను. మీకు ఆకుకూర వేసేటప్పుడు ఇవన్నీ ఆకుకూరలది ఒక వీడియో చేస్తాను. అప్పుడు మీకు ఎలాంటి ప్రాబ్లమ్స్ రాకుండా మీరు మంచిగా పండించుకోవచ్చు. ఇవి స్వీట్ కార్న్ చెప్పాను కదండి మా దగ్గర. ఇదివరకు వీడియోలో కూడా చూపించాను, ప్రాబ్లమ్స్ కూడా వీడియో చేశాను. దాంట్లో కొన్ని 2 వదిలిపెట్టేశాను. ఇవేంటంటే కొంచెము నేను ఊర్లో లేక పట్టించుకోక చిన్న సైజులోనే ఎండిపోయినాయి. అదిగాక ఎండలు ఎక్కువ కదా, నాకు గ్రీన్ షేడ్ కూడా లేదు నెట్. దానివల్ల కొంచెం చెట్లు ప్రాబ్లం అయినాయి నాకు ఈసారి. కాబట్టి ప్రతిసారి అట్లనే అవుతున్నాయండి. కానీ నెక్స్ట్ సారి వరకు గ్రీన్ నెట్ వేసుకోవడానికి ట్రై చేస్తాను. చూడండి ఇలా పెట్టేసుకుంటే చాలు. ఒక్క దాంట్లో ఎన్ని విత్తనాలు వస్తాయి చూడండి. హాయిగా మనము చేసుకోవచ్చు. నేను ప్రతిదీ ఇలాగే చేస్తాను. నేను ఇవేంటో తెలుసా? ఉల్లిపువ్వు అండి, ఉల్లి గింజలు. మనం బయట నుంచి ఉల్లిగడ్డ గింజలు తెచ్చుకుంటే అసలు రావట్లేదు, మొలకలే ఎత్తుతలేవు అసలు. కాబట్టి నేనేం చేసిన అంటే ఈసారి వచ్చిన వీటిని నేను మంచిగా అన్నీ వదిలిపెట్టేశాను. ఒక టబ్బు మొత్తం అంటే ఒక 4-5 మొత్తం విత్తనాలు వదిలేశాను. ఇవి మనకు హాయిగా మొలకెత్తేస్తాయి. ఒకవేళ మీ దగ్గర లేకుంటే మీరేం చేయాలంటే మంచిగా నచ్చిన ఉల్లిగడ్డని పెద్ద సైజుది ఒక 2 ఉల్లిగడ్డలు ఒక టబ్బులో పెట్టి వదిలేసేయండి. అవే మంచిగా అవుతాయి. తర్వాత ఫ్లవర్ వస్తుంది, విత్తనాలలో సేకరించుకోవచ్చు మనము. ఇవి కూడా టమాటా, మనకు నచ్చిన టమాటాని ఎప్పుడైనా కూడా ఒక పేపర్ మీదన్నా లేకపోతే కొంచెం ఏదన్నా బూడిది ఉంటుంది కదా, ఆ బూడిది వేసినాక ఈ విత్తనాలు అలా వదిలేసినామంటే ఆ బూడిదిలో ఇట్లా అంటే మనకు ఫంగస్ రాకుండా కూడా ఉపయోగపడుతుంది. మనకు చాలా మంచిగా విత్తనాలు ఇట్లా విడివిడిగా మనకు వస్తాయి. అప్పుడు మనం ఇలా కంటైనర్లో మంచి ఆరిన తర్వాత కంటైనర్లో నింపి పెట్టుకోవచ్చు. ఇలా పెట్టుకుంటే చెప్పాను కదా తేమ పోకుండా ఉంటుంది కాబట్టి ఇలా పెట్టుకోవాలి. లేదంటే ఇలా కవర్లో కట్టుకున్నా పర్వాలేదు. నా తాన లేనివంటే క్యాబేజీ లేవు, కాలీఫ్లవర్ లేవు, ఇంకా కొన్ని విత్తనాలు లేవు. చూద్దాం, ఇప్పటి వరకు అయితే ఇవి వేస్తూ ఉంటాను. ఇప్పుడు నెక్స్ట్ ఫ్లవర్స్ గురించి చూపిస్తాను. ఇవన్నీ కొన్ని ఫ్లవర్స్ తీసుకున్నాను. మంకెన్న పువ్వు, ఇవి 2 ఫ్లవర్సు. ఇది కృష్ణ దగ్గర తెలుసు కదా, సాయి లక్కీ సీడ్స్, ఆ అబ్బాయి పంపించాడు, నేనే తెప్పించుకున్నాను. ఇవి 2 విత్తనాలు. ఇంకోటి ఏంటంటే చెర్రీ మిర్చి ఒకటి తెప్పించుకున్నాను ఈసారి. ఎల్లో పియర్ టమాటా ఇవి తెప్పించుకున్నాను. చూడండి అసలు 20 రూపీస్కి ఎన్ని విత్తనాలు ఇచ్చిండ్రు. ఆ 10 కూడా లేవు విత్తనాలు, అందుకే 2 తెప్పించుకున్నాను. చూద్దాం ఈసారి మనకి కొత్త విత్తనాలు మన తోటలో ఇప్పటి వరకు నేను వెయ్యలేను. ఇది రెడ్ బెండ. ఈ రెడ్ బెండ కూడా నా దగ్గర లేవు. ఇది స్టార్ బెండ అంటే ఉన్నాయి. స్టార్ బెండ అంటే మా సైడ్ సుంకు బెండ అంటారు, వైట్ కలర్లో ఉంటాయి. సుంకు బెండ అంటే కొంచెం మీద మొత్తం ఇట్లా పొట్టు ఉంటుంది, ఇట్లా సుంకులాగా ఉంటుంది. అవి ఉన్నాయి కానీ ఇవి లేకుండే రెడ్ బెండ, కాబట్టి ఇవి కూడా తెచ్చుకున్నాను. ఇవి రెడ్ స్టార్ బెండ. ఈ రెడ్ స్టార్ బెండ అంటారు కానీ పైన అనేది దీనికేమో వైట్ది ఇట్లా సుంకులాగా ఉంటుంది. సుంకు అంటే ఏమన్నారు మీకు అర్థం కాదు, కొంచెం ఇట్లా పొట్టులాగా ఉంటుంది. ఇది దీనికి అలా లేకుంటుంది, కొంచెం ప్లెయిన్గా ఉంటుంది. మన మామూలు బెండకాయనే స్టార్ బెండకాయలాగా ఉంటుంది ఇది. ఇవి నేతిబీర. నేతిబీర కూడా ఇప్పటివరకు నేను తెచ్చుకోలేను. ఈసారి తెచ్చుకుందాము, చూద్దాం, వేద్దాం, బాగుంటుంది కదా అని చెప్పేసి వేసాను. ఇప్పుడు ఇవన్నీ చూసారు కదండి. దీనికి ఒక్కొక్క ఐటెంకి ఒక్కొక్క విధంగా మనకు మట్టి మిశ్రమం అనేది ఉండాలి. ఎలా పెట్టుకోవాలి, ఎలా పెట్టుకుంటే మనకు చాలా మంచి కాయలు వస్తాయి, బలంగా వస్తాయి. కాబట్టి అలా అన్నీ చూసుకొని మీకు మట్టి కలిపేది, విత్తనాలు పెట్టేది అవన్నీ నెక్స్ట్ వీడియోలో చెప్తాను. నెక్స్ట్ వీడియో చూడండి. మీకు ఇదివరకు గివ్ అవే చేశాను కదా, ఆ గివ్ అవేలో మీకు ఫ్యాషన్ ఫ్రూట్ విత్తనాలు పంపించిన వాళ్ళు ఒకవేళ వేసుకున్నట్టయితే ఇప్పుడు వేసుకోండి. అప్పుడు మీకు వేసి చూపించాను కదా, ఇంత మొలకొచ్చాయి చూడండి. అన్ని మొలకలు వచ్చినుండే
నా దగ్గర. కానీ పిచ్చుకలు అసలు నాకు వదిలేయండి, చిన్నవి కవర్ కడితే కూడా కవర్ని చింపేసి మరీ తిన్నాయి. ఇలా అయిపోయినాయి. 2 అయితే వచ్చినాయి. నేను ఫస్ట్ వేసినవి అయితే ఎంత పెద్దగా అయినాయో ఇప్పుడు మీకు చూపిస్తాను. మీకు అప్పుడు వేసేటప్పుడు చూపించాను కదా ఈ విత్తనాలు వచ్చినాయని, ఆ చెట్లని ఇప్పుడు చూపిస్తాను. కానీ ఇప్పటివరకు నాకు తీసి పెట్టడానికి వేరే దగ్గర ప్లేస్ లేదు. అది ఎవరికి దగ్గర ఉన్న వాళ్ళకి ఇద్దామని అనుకుంటున్నాను. మా ఫ్రెండ్స్ చాలామంది ఉన్నారు. ఇప్పుడు చూపిస్తాను మీకు అవి ఎంత అయినాయి అనేది. చూడండి, ఇదిగో ఎంత పెద్దగా అయినాయి చూడండి. ఇవి చాలా మంచిగా అసలుకి చాలా బాగా పెరిగాయి. ఇవన్నీ తీసి నేను ఒక కవర్లో పెట్టి ఎవరికైనా ఇద్దామనుకుంటున్నాను. ఇస్తాను, ఇక్కడిక్కడ దగ్గర ఉన్న వాళ్ళకి ఇస్తాను. ఇంకెవరికన్నా డౌట్లు ఉంటే కూడా కామెంట్ రూపంలో అడగండి. ఇంతకుముందు చాలా కామెంట్లు పంపించారు, కానీ నేను ఊళ్ళో లేనందుకు నేను చూసుకోలేదు. చూసినా ఇప్పుడు చాలా కిందికి వెళ్ళిపోయినాయి. ఇప్పటి నుంచి ఫ్రెష్గా అడగండి, మీకు ఈ కామెంట్లకు నేను సమాధానాలు చెప్తాను. ఇంకేమైనా డౌట్లు ఉంటే ఈ వీడియో కింద కామెంట్ రూపంలో మాకు తెలియజేయండి. నాకేమైనా సలహా ఇవ్వాలనుకున్నా కూడా చెప్పండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోలతో మళ్ళీ కలుసుకుందాం. నమస్తే.